จริตฉ้อฉลอย่างอี้ ต้องจ่ายเดือนเป๋นแสนๆ นะฮะ จ่ายเงินเยอะในก๋านเลี้ยงคนเหล่านี้ไว้ หื้อคนเหล่านี้เนี่ยจ้วยเหลือเกื้อกูลในก๋านทำความผิด อันเนี้ย ตี้จริงมันจ๋ำเป๋นจะต้องเอาข้าราชก๋าน หรือเอาคนเหล่านี้หื้อเด็ดขาด ดำเนินคดีหื้อมันเด็ดขาด ยึดทรัพย์นะฮะ ติดคอก 15 ปี๋ 20 ปี๋ ตี้จริงเนี่ยจ๋ำคุกเป๋นร้อยๆ ปี๋ ปันๆ ปี๋ก็ต๋าม โดยหลักก๋านแล้วไม่เกิน 20 ปี๋นะ ติดคอกบ่เกิน 10 ปี๋ 20 ปี๋ แต่จ๋ำจริงๆ อ่ะ ไม่เกิน 15 ปี๋นะ บางคน 13 ปี๋ แค่นั้นเอง อันนี้คือกฎหมาย 10 กว่าปี๋นะ 13 ปี๋ ตี้จริงมันก็บ่ใจ้จ๊านะ ท่านผู้ฟัง 10 ปี๋นี่กำเดียวนะฮะ ออกมาปุ๊บบางคนก็สำนึกได้ก็เป๋นคนดีไป บางคนก็สำนึกบ่ได้ก็ไปเยียะเหมือนเดิมแถมเนี่ยนะฮะ อันนี้ก็ส่วนนึ่งนะ ทีนี้ท่านผู้ฟัง มันมีข้อมูลแหมอันนึ่งว่า คนเฒ่าเนี่ยถูกหลอกถูกจุนักเถิง 22 เปอร์เซ็นต์ คุณโยมเนตร ซึ่งเป๋นอนุกรรมการของสภาผู้บริโภคเนี่ย เปิ้นกล่าวต่อว่า จ๋ำนวน 22 เปอร์เซ็นต์ของคนเฒ่าตี้ถูกจุเนี่ย มันสอดคล้องกับข้อมูลจากโครงก๋านศึกษาสถานก๋ารณ์ภัยคุกคามตางออนไลน์ 2567 ซึ่งจัดทำโดยสำนักงานสนับสนุนส่งเสริมการสร้างเสริมสุขภาพ หรือว่า สสส. แล้วก็จุฬาลงกรณ์มหาวิทยาลัย เปิ้นปะว่า คนไทยจ๋ำนวน 36 ล้านคน โดนจุตางออนไลน์ หรือตางเฟซบุ๊ก ตางไลน์ อย่างหมู่เนี้ย ตางติ๊กต็อก อย่างหมู่เนี้ย แล้วก็ตกเป๋นผู้เสียหายจ๋ำนวน 18.37 ล้านคน โดยปะว่าจ๋ำนวน 18.37 ล้านคน หรือว่า 36 ล้านคนเนี่ย ตกเป๋นเหยื่อเพิ่มสูงขึ้น 22 เปอร์เซ็นต์ ตี้เป๋นผู้สูงอายุ ในจ๋ำนวน 36 ล้านคนเนี่ย เป๋นผู้สูงอายุจ๋ำนวน 22 เปอร์เซ็นต์ นะ จ๋ำนวนข้อมูล 22 เปอร์เซ็นต์ นี่บ่ใจ้ธรรมดานะท่านผู้ฟัง นักนะ 22 เปอร์เซ็นต์ เนี่ยนะฮะ ก็ 18 ล้านอะนะ คนเฒ่าโดนจุ 18 ล้าน จากจ๋ำนวน 36 ล้านตี้ถูกจุทั่วประเทศ เป๋นผู้สูงอายุเถิง 18 ล้าน เกือบจะ 20 ล้าน ถ้า 20 ล้าน เกินกึ่ง เกินกึ่งไปแล้วนะ นะฮะ อันนี้เป๋นเรื่องตี้น่าสนใจ๋ แล้วก็เป๋นเรื่องตี้ต้องหันมาหื้อความสนใจ๋กับเรื่องนี้ ก็คือก๋านไปป้องกั๋นผู้สูงอายุ บ่หื้อผู้สูงอายุนี่ถูกหลอก หื้อมันเพิ่มจ๋ำนวนนักกว่านี้นะฮะ ทีนี้ท่านผู้ฟัง ในตั๊ดนี้เนี่ย เปิ้นอู้เถิงเรื่องของปัจจัยตี้ทำหื้อผู้สูงอายุโดนจุ ปัจจัยตี้ทำหื้อผู้สูงอายุโดนจุ หรือว่าสาเหตุตี้กลุ่มผู้สูงอายุตกเป๋นเป้า จ๋นก๋ายเป๋นเหยื่ออาชญากรรมตางก๋านเงิน ภัยออนไลน์ โดนจุ จ๋นสูญเสียทรัพย์สินเงินทองหื้อกับมิจฉาชีพ หลายต่อหลายราย มันมีผลตางก๋านแพทย์ และก็มีเหตุผลตางวิทยาศาสตร์รองรับเรื่องนี้อยู่ ท่านผู้ฟังว่า เยียะหยังผู้สูงอายุเถิงโดนจุมาก ก็งานวิจัยของ สสส. ของจุฬาลงกรณ์บวกกั๋นเนี่ย เปิ้นบอกว่าตี้ผ่านมาเนี่ย คนไทยโดนจุไป 36 ล้านคน 36 ล้านคน และคนแก่ คนมีอายุ โดนหลอก 22 เปอร์เซ็นต์ ตกอยู่ตี้จ๋ำนวน 18.37 เปอร์เซ็นต์ หรือว่า 18.37 ล้านคน 18 ล้านคนก็แล้วกั๋น ใน 36 ล้านเนี่ย เป๋นผู้สูงอายุเหีย 18 ล้านนะฮะ มันก็มีเหตุมีปัจจัยของมัน ในงานวิจัยเปิ้นบอกว่า นึ่ง ภาวะความสามารถ ทางสติปัญญาของผู้สูงอายุเนี่ยมันลดลง สมองเสื่อม ก๋านฝ่อของสมองส่วนหน้า โดยเฉพาะสมองส่วนหน้าฝ่อ เป๋นส่วนสำคัญตี้จะทำหื้อมนุษย์กึ๊ดอย่างมีเหตุผล ก๋านกึ๊ดเชิงตรรกะ นั่นหมายความว่าเมื่ออายุนักขึ้น ทำหื้อสมองฝ่อ ทำหื้อสมองเสื่อม โดยเฉพาะสมองส่วนหน้า ตี้เป๋นส่วนสำคัญตี้ทำหื้อมนุษย์กึ๊ดอย่างมีเหตุผล แล้วก็กึ๊ดในเชิงตรรกะ นั่นแสดงว่าผู้สูงอายุเนี่ยกึ๊ดค่อนข้างตี้จะบ่มีเหตุมีผล เจื้ออะหยังก็เจื้อไปต๋ามนั้น แล้วก็บ่มีตรรกะในก๋านกึ๊ด มันก็เลยทำหื้อโดนจุโดนหลอกได้ง่าย อันนี้ก็เป๋นเพราะว่าความเสื่อมของร่างก๋าย มันก็เหมือนตี้พระพุทธเจ้าตรัสอะ สัพเพสังขาราอนิจจา นะ สังขารทั้งหลายมันบ่เตี้ยง สัพเพสังขาราทุกขา สังขารทั้งหลายเป๋นตุ๊กข์ สัพเพสังขาราอนัตตา สังขารทั้งหลายไม่ใช่ตั๋วไม่ใช่ตน ไม่สามารถที่จะบังคับบัญชาได้ แต่มันก็มีหลายคนซึ่งบ่ใจ้ทั้งหมด ตี้เมื่อสูงอายุแล้วก็ยังความกึ๊ดความอ่านยังแล่นอยู่ ยังดีอยู่ ยังตวยละอ่อนตันอยู่ ยังตันโลกตันสมัยตันเหตุก๋ารณ์อยู่ เนี่ย ก็มีพ่องแต่บ่หลาย นะฮะ อันนี้ข้อแรก ข้อตี้สอง ท่านผู้ฟัง เปิ้นบอกว่า ความยืดหยุ่นของระบบประสาทของคนเฒ่าเนี่ย ของผู้สูงอายุเนี่ยมันลดลง มันทำงานได้จ๊า มันบ่เหมือนเดิม มันบ่เต้าเดิม ก็จะไปหื้อมันเหมือนเดิม จะไปหื้อมันเต้าเดิมได้อย่างใดท่านผู้ฟัง ใจ๊มา 70 ปี๋ 60 ปี๋ 80 ปี๋ 90 ปี๋แล้ว นะฮะ มันก็เสื่อมเป๋นธรรมดาเนาะ ต๋ามหลักพุทธศาสนา เกิดขึ้น ตั้งอยู่ ดับไปอะ นะ มันจะหื้อคล่องแคล่วกึ๊ดอ่านเหมือนเดิมมันก็บ่ได้แล้ว มันก็เป๋นสาเหตุนึ่งตี้ทำหื้อโดนจุโดนหลอกได้ง่าย นะฮะ แถมอันนึ่งก็คือก๋านเลือกจ๋ำของผู้สูงอายุ จ๋ำบางเรื่อง ผู้สูงอายุนี่จะจ๋ำได้ในบางเรื่อง จ๋ำได้ในบางประเด็น เพราะว่าจะเลือกจ๋ำอะหยังก็เลือกเอา เรื่องนั้นเรื่องนี้ เหตุก๋ารณ์นั้นเหตุก๋ารณ์นี้ แต่ว่าตี้บ่จ๋ำทั้งหมดเนี่ยเลือนลาง กึ๊ดบ่เข้าบ่ออก ก็อย่างเฮาเหมือนกั๋นนะท่านผู้ฟัง วันนี้ถ้าถามว่า 5 วันตี้แล้ว กิ๋นข้าวกับอะหยังในมื้อเช้าเว้ย ปะท้อ 5 วันบ่ดายลอ ยังกึ๊ดบ่ออกว่า โฮ้ย กิ๋นข้าวกับอะหยัง ลืมไปแล้วเนี่ย นี่ผู้สูงอายุ 70 60 80 90 มันก็ธรรมดากับก๋านลืมเรื่องราวต่างๆ ลง โดยเฉพาะผู้สูงอายุตี้เป๋นอัลไซเมอร์เนี่ย จ๋ำตั๋วเก่าบ่ได้ว่าเป๋นใผ บ้านอยู่ตรงไหน ใผเป๋นลูกเป๋นหลานเนี่ย ซึ่งมันก็เป๋นเรื่องตี้น่ากลัวนะฮะ อันตี้สี่ ท่านผู้ฟัง สาเหตุตี้ผู้สูงอายุโดนจุนักก็คือว่า ผู้สูงอายุนี่มีความเหงา ผู้สูงอายุเนี่ย บางคนนี่อยู่คนเดียว บางคนอยู่กับลูกกับหลาน แต่ส่วนใหญ่ก็ออกไปเยียะก๋านไปทำงานกั๋นหมด เพราะฉะนั้นความเหงา พอใผเข้ามาอู้ตวยนะ เข้ามาหา เข้ามาตี๋สนิท ก็จะเจื้อคนนั้นเลยนะ ก็จะเจื้อคนนั้นเลยนะ คนบ่าเก่าเปิ้นตึงว่า 3 วันไปแอ่วหาคนเฒ่า 9 วันไปแอ่วหาคนหนุ่ม 3 วันน่ะไปแอ่วหาคนเฒ่า แสดงว่าคนเฒ่าเนี่ยต้องไปหาบ่อยๆ ต้องไปหาเจื้อๆ 3 วันไปแอ่วหาคนเฒ่า 9 วันไปแอ่วหาคนหนุ่ม คนหนุ่มเมินนานไปเตื้อก็ได้ แต่คนเฒ่าคนแก่เนี่ยต้องไปบ่อยๆ เพราะเปิ้นเหงา เปิ้นอยู่คนเดียวนะ มันก็ง่ายต่อก๋านจะโดนจุ ต่อก๋านจะโดนหลอกนะฮะ แถมอันนึ่งท่านผู้ฟัง ก็คือก๋านรอคอย บ่ได้ตัดสินใจ๋ทันที ตึงหมดตึงเสี้ยงเนี่ย ท่านผู้ฟัง ก็คือลักษณะของผู้สูงอายุ ตี้มันบ่เหมือนคนทั่วไป ตี้จะต้องเกิดความกึ๊ด เอ๊ะ ขึ้นมา ต้องเกิดก๋านตั้งกำถามขึ้นมา ต้องเกิดก๋านตั้งข้อสังเกตขึ้นมา ซึ่งก๋านมองไปบ่เถิงความบ่ชอบมาพากลนี้เองเนี่ย มันทำหื้อผู้สูงอายุเนี่ยโดนจุได้ง่าย โดนหลอกได้ง่ายนะฮะ ทีนี้ท่านผู้ฟัง อนุกรรมการด้านสินค้าและบริการทั่วไปเนี่ย เปิ้นบอกว่า ตี้จะต้องอู้เถิงระบบต่างๆ โดยเฉพาะระบบสมองของผู้สูงอายุตี้เสื่อมถอย มันเป๋นเรื่องสำคัญตี้สุดตี้สังคมไทยต้องเข้าใจ๋ เพราะว่าบ่ใจ้ว่าอยู่ดีๆ เนี่ย ผู้สูงอายุเนี่ยจะโดนจุง่าย บ่ใจ้บ่มีก๋านศึกษา แต่บางคนมีก๋านศึกษาดีก็ยังถูกมิจฉาชีพหลอก ถูกมิจฉาชีพจุนะ แต่ว่ามันเป๋นสภาพร่างก๋ายตี้อายุมันนักขึ้น มันก็เลยทำหื้อเกิดเหตุอย่างอี้ขึ้นมา ทีนี้ท่านผู้ฟัง เปิ้นเน้นย้ำว่า กลุ่มผู้สูงอายุตี้ติดบ้าน กลุ่มผู้สูงอายุตี้ติดสังคม เสี่ยงสูงต่อก๋านจะโดนจุโดนหลอกเอาสตางค์ ท่านผู้ฟัง ปัจจุบันเนี่ย กลุ่มผู้สูงอายุถูกจัดแบ่งออกเป๋นกลุ่มติดเตียง อันนี้ไปไหนบ่ได้ นอนอยู่กับเตียงนะฮะ เป๋นผู้สูงอายุกลุ่มเปราะบางตี้บ่สามารถจ้วยเหลือตั๋วเก่าได้ ต้องก๋านความจ้วยเหลือจากผู้อื่น จะต้องมีผู้ดูแลใกล้ชิดตี้เป๋นบุตรหลาน กลุ่มเนี้ยมักจะบ่ถูกหลอก กลุ่มติดเตียงนี่นะ เพราะว่าคนร้ายมันเข้าเถิงยาก เพราะว่าเยียะอะหยังบ่ได้นะฮะ มีลูกมีหลานคอยผ่อคอยดูแลอยู่ แต่ว่ากลุ่มติดบ้านเนี่ย ส่วนใหญ่เป๋นผู้สูงอายุวัยตี้จะจ้วยเหลือตั๋วเองได้ หรือว่าต้องก๋านความจ้วยเหลือบางส่วน ต้องก๋านอาหาร ต้องก๋านยารักษาโรค กลุ่มนี้เสี่ยงตี้จะถูกหลอกได้จากก๋านซื้อสินค้า ซื้ออาหารและก็ยารักษาโรค ผ่านช่องทางออนไลน์ ก๋านถูกหลอกจากมิจฉาชีพ ก๋านถูกหลอกดูดเงินในบัญชี ง่ายสำหรับกลุ่มติดบ้านนะ ซึ่งเป๋นผู้สูงอายุ หรือว่าเป๋นผู้สูงวัยตี้จ้วยเหลือตั๋วเองได้บางเรื่อง บางเรื่องอาจจะต้องอาศัยคนอื่นจ้วยเหลือ แต่ก็สามารถตี้จะสั่งอาหาร สั่งยารักษาโรค ผ่านทางช่องทางออนไลน์ได้ เพราะฉะนั้นก็เสี่ยงต่อก๋านจะถูกจุถูกหลอกจากกลุ่มมิจฉาชีพได้นะฮะ กลุ่มสุดท้ายท่านผู้ฟังเป๋นกลุ่มติดสังคม กลุ่มติดสังคมเนี่ยเป๋นผู้สูงอายุตี้สามารถจ้วยเหลือตั๋วเก่าได้ดี สุขภาพก็ดี บ่มีโรคเรื้อรัง โรค NCD เบาหวาน ความดัน ไขมันเส้นเลือด หรือมีอาจจะมีน้อยนะ แต่สามารถควบคุมได้ สามารถใจ๊ชีวิตในสังคมได้โดยอิสระนะ กลุ่มติดสังคมเนี่ย ส่วนใหญ่จะเป๋นกลุ่มข้าราชการเกษียณ หรือว่าผู้สูงอายุทั่วไปตี้ยังบ่มีรายได้ บ่มีทรัพย์สิน เป๋นกลุ่มตี้ต้องใส่ใจ๋ดูแลเป๋นพิเศษ เพราะว่ากลุ่มนี้เนี่ย ท่านผู้ฟัง มีก๋ำลังในก๋านซื้อของ บ่ว่าจะเป๋นผลิตภัณฑ์อาหารเสริม ผลิตภัณฑ์สุขภาพ สินค้า แล้วก็บริการ กลุ่มตี้น่าห่วงสูงสุด ก็คือกลุ่มผู้สูงอายุติดสังคม ซึ่งเป๋นข้าราชการเกษียณ เป๋นผู้สูงอายุทั่วไปตี้มีรายได้ มีทรัพย์สิน กลุ่มนี้จะต้องเป๋นกลุ่มตี้จะต้องเอาใจ๋ใส่ดูแลเป๋นพิเศษ เพราะว่าเป๋นคนตี้มีก๋ำลังซื้อ ซื้อจ๋ำพวกผลิตภัณฑ์เสริมอาหาร ผลิตภัณฑ์สุขภาพ สินค้าและบริการนะฮะ ผู้สูงอายุกลุ่มตี้สามารถจ้วยเหลือตั๋วเก่าได้ มักจะถูกมิจฉาชีพจุ โดยอ้างโทรมาจากหน่วยงานรัฐ บอกเฮาว่าจะได้บำนาญพิเศษเน่อ หรือมีก๋านขู่ มีจื้อ มีคดีอยู่ คนฟังซึ่งเป๋นผู้สูงอายุก็ตกใจ๋ บางครั้งบางทีก็เจื้อเปิ้นไปเลย จ๋นไปทำธุรกรรมตางก๋านเงิน ไปโอนเงินหื้อเปิ้น กรณีแบบเนี้ยจะปะ บ่อยและปะมาก รวมไปเถิงหมู่สายมูสายบุญ ตี้ใจ๊ช่องทางทำบุญเป๋นช่องทางหลอกลวง หลายหน่วยงาน หลายองค์กร หลายมูลนิธิ สมาคมตี้เปิ้นปลอมกั๋นขึ้นมา จุเฮาทำบุญโน่นนี่นั่นเนี่ย มันก็ต้องเช็คเนี่ย แต่ว่ามาทำบุญกฐินกับตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ อันนี้บ่มีจุเน่อท่านผู้ฟัง เพราะว่าตอดกฐินแล้ว ก็จะรายงานตั๋วเลข ใจ๊เต้าใด ได้เต้าใด ขาดเหลือเต้าใดนะ เป๋นระยะระยะ แล้วก็สิ้นปี๋มาก็จะมีก๋านสรุปก๋านใจ๊จ่ายรายเดือนนะ แต่ว่านี้ละอ่อนเจ้าหน้าตี้ก๋านเงินของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ก็มาทำบัญชีรายรับรายจ่ายเป๋นรายเดือนนะฮะ เพราะว่าตี้นี่เนี่ย เวลาเบิกสตางค์มาแล้ว เบิกเงินมาแล้ว เอาไปใจ๊อะหยังเนี่ย ต้องมีบิล ต้องมีบิลจากร้านค้า มารับรองก๋านซื้อ ถ้าเงินมันเหลือก็ต้องเอามาคืนเข้าบัญชีใหม่นะ ถ้าอันไหนตี้บ่สามารถจะออกบิลได้ ก็จะมีใบสำคัญรับเงินของตี้พักสงฆ์ หื้อเขียนจื้อนามสกุล หมายเลขบัตรประจ๋ำตั๋วประชาชน ตี้อยู่ เบอร์โทรศัพท์ แล้วก็ระบุว่าได้ฮับเงินจากก๋านเยียะอะหยัง ทำอะหยัง เป๋นศาลาเยียะใด เงินเต้าใด มอกใด อย่างเงี้ย แต่ว่าก็สรุปกั๋น เพราะว่าใก้จะสิ้นปี๋แล้ว แต่ก็จะไปสรุปโดยภาพรวมแหมกำนึ่งก็คือต้นเดือนมกรา ต้นเดือนมกราเนี่ย เจ้าหน้าตี้ก๋านเงินของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย เปิ้นก็จะสรุปว่าปี๋นี้ได้เงินมาทั้งหมด ตลอดทั้งปี๋เต้าใด เสี้ยงไปเต้าใด เหลือเต้าใด ขาดทุนเต้าใดนะ แต่ตี้ผ่านมานี่ขาดทุนตลอด มีบางปี๋อาจจะมี 2 ปี๋ตี้บ่ขาดทุนก็ได้มาพ่องนะ ตี้เหลือก็ขาดทุน จกเอาเงินส่วนตั๋วพ่องอะหยังพ่องจ่ายไปเยอะนะฮะ อย่างนี้เป๋นต้นนะ ทีนี้ท่านผู้ฟัง แนวตางของก๋านสร้างความตระหนักฮู้หื้อกับผู้สูงอายุเหล่านี้เนี่ย ว่าจะไปสร้างความตระหนักฮู้ได้อย่างใด มันมีตั๋วอย่างนะตี้ผ่านมาเนี่ย เช่น ก๋านหลอกลวงขายทองตี้มันบ่ได้มาตรฐานนะ หรือล่าสุดเนี่ยก็คือกรณีของบริษัทดิไอคอน ตี้อาจจะเข้าข่ายหลอกลวงลงทุนโดยบ่ได้ขายสินค้าจริง แล้วก็มีก๋านใจ๊ศิลปินดาราดังมาเป๋นตั๋วดึงดูด สภาองค์กรของผู้บริโภคเนี่ย เปิ้นมั่นใจ๋ว่า จะมีผู้บริโภคสูงวัยจ๋ำนวนบ่น้อย หรือว่าเป๋นผู้บริโภคสูงวัยนี่จ๋ำนวนนัก ตกเป๋นเหยื่อ ตกเป๋นผู้เสียหายรวมอยู่ตวย เพราะว่าก่อนหน้านี้เนี่ย มีอดีตพนักงานก๋านไฟฟ้าฝ่ายผลิตแห่งประเทศไทย หรือว่า กฟผ. วัย 81 ปี๋ ถูกแก๊งคอลเซ็นเตอร์ ใจ๊วิดีโอคอล คือโทรศัพท์ไปแต่หันหน้า แก๊งคอลเซ็นเตอร์นั่นก็ปลอมเป๋นตำรวจ ใส่ชุดตำรวจพร้อมหมด จุหื้อทำต๋ามขั้นต๋อน ผ่านตางแอปพลิเคชัน ก็ถูกดูดเงินไปจ๋ำนวน 19 ล้านนะ จากนั้นก็จ๋ำนำบ้าน จ๋ำนองบ้านแหม 3 ล้าน หมดไปทั้งสิ้น 22 ล้าน ต้านผู้ฟัง ตั๋วอย่างเนี่ยก็คือความกั๋ว ความตกใจ๋ กั๋วโดนจับ กั๋วบ่กล้าบอกลูกบอกหลาน สังคมไทยจะมีข่าวแบบเนี้ยเกิดขึ้นอยู่ตึงวันตึงวัน เพราะฉะนั้นหน่วยงานตี้เกี่ยวข้องตี้จะต้องเข้ามาคุ้มครองผู้บริโภคสูงวัย บ่ว่าจะเป๋นตางกรมกิจการผู้สูงอายุ สำนักงานคณะกรรมการคุ้มครองผู้บริโภค สถาบันครอบครัว สภาผู้บริโภค ซึ่งมีหน่วยงานประจ๋ำจังหวัด มีองค์กรสมาชิก สามารถเข้าไปจ้วยสร้างความตระหนักฮู้ภัยมิจฉาชีพหื้อแก่ผู้สูงวัยได้ จะต้องสอนว่าอย่าไปกดคลิกเข้าไปนะ จะไปเจื้อนะ จะไปโอนนะ ตั้งสติก่อนโอนนะ หื้อถามเพื่อนก่อน ถามลูกถามหลานก่อนจะเจื้อใผเอี้ย คนในบ้านนี่เป๋นคนตี้ควรจะไว้ใจ๋ตี้สุดกว่าคนนอกบ้านอะนะฮะ ทีนี้ท่านผู้ฟัง มันมีช่องทางก๋านร้องเรียน คุณโยมชูเนตร ซึ่งเป๋นอนุกรรมการด้านสินค้าและบริการเนี่ย ของสภาผู้บริโภคเนี่ย เปิ้นก็บอกว่าสามารถร้องเรียนได้หลายอย่าง ทีนี้เมื่อถามถึงมาตรการก๋านสกัดภัยคุกคามก๋านเงิน โดนจุโดนหลอกก๋านเงินเนี่ย ว่าเฮามีมาตรการหยังพ่อง เปิ้นก็บอกว่า ก๋านโอนเงินตี้อาศัยบุคคลอื่นจ้วยอนุมัติ ก๋านโอนเงินเฉพาะรายจื้อตี้ก๋ำหนดไว้ล่วงหน้า ธนาคารจะเริ่มหื้อบริการทางเลือกได้ตั้งแต่ไตรมาสตี้ 4 ในปี๋ 2565 หรือมาตรการของหน่วยโอนเงิน ข้อเสนอของอันสภาผู้บริโภคเนี่ยเปิ้นบอกว่า ถ้าโอนเงินสูงเกิน 10,000 บาท หื้อธนาคารชะลอก๋านโอนเงินออนไลน์ไว้เป๋นเวลา 72 ชั่วโมง ก่อนอนุมัติจ่ายปลายทาง เพิ่มความปลอดภัยในก๋านทำธุรกรรมออนไลน์ อนุกรรมการสินค้าและบริการของสภาผู้บริโภคเนี่ย เปิ้นเจื้อว่าสามารถจะจ้วยผู้บริโภคสูงวัย และก็ลดความเสียหายจากก๋านถูกหลอกลวงได้ในระดับนึ่งนะฮะ อันนี้ก็เป๋นข่าวตี้เป๋นประโยชน์อย่างมากสำหรับผู้สูงวัย โดยเฉพาะญาติโยมตี้ติดต๋ามรับฟังรายการธรรมาภิวัฒน์ในวันนี้อยู่ โดยเฉพาะกรณีสุดท้ายตี้อดีตพนักงานก๋านไฟฟ้าฝ่ายผลิตแห่งประเทศไทย วัย 81 ปี๋ ถูกแก๊งคอลเซ็นเตอร์จุเอาเงินไปจ๋ำนวน 22 ล้าน ก๋านไฟฟ้าเนี่ย เปิ้นมีสวัสดิการสูง เช่น ถ้าเกษียณอายุราชการไป 60 ปี๋ ก็จะมีเงินเก็บเงินออมตี้จะต้องหักจากก๋านโอนไปหื้อตลอด เก็บไว้ เก็บไว้ บางคน 20 ล้าน 30 ล้าน 40 ล้าน นะ มีในมือเลย เกษียณปุ๊บก็มีเงิน 30 ล้าน 20 ล้าน 30 ล้านในมือ มันก็เป๋นคนตี้เสี่ยงต่อมิจฉาชีพจะเข้าไปจุไปหลอกเอาสตางค์ในเรื่องนี้ได้นะฮะ ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามรับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าบ อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 จ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน ไปทั่วโลกทั่วประเทศนะฮะ บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ในเวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป บันทึกเทปเอาไปออกผ่านตางเพจของสถาบันธรรมาภิวัฒน์ ซึ่งช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์ เอาไปหื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวยนะฮะ ท่านผู้ฟัง ก่อนตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะโทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น โทรเข้ามาเช็คสัญญาณ โทรเข้ามาแจ้งสภาพอากาศนะฮะ ก็ขอย้อนไปเรื่องของก๋านทำบุญแหมกำนึ่ง ก็เจริญพรเน่อท่านผู้ฟังเน่อ ในวันตี้ 13 พฤศจิกายน พุทธศักราช 2567 เวลาบ่ายโมง ขอเจริญพร เชิญทุกท่าน ร่วมทำบุญทอดกฐินสามัคคี เพื่อนำปัจจัยบริวารกฐิน สมทบทุนในก๋านก่อสร้างห้องสุขา หรือว่าห้องน้ำ เอาไว้เป๋นตี้ปลดตุ๊กข์ ถวายไว้ในพระพุทธศาสนา ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ท่านตี้จะมาร่วมทำบุญนะ ก็สามารถมาร่วมทำบุญออกโรงทาน เลี้ยงอาหาร อาหารว่าง น้ำดื่ม ขนม ของหวาน ท่าน หื้อกับบรรดาผู้ตี้มาร่วมกิ๋นร่วมตานกั๋นได้ แล้วก็ในก๋านนี้ก็เจริญพรญาติโยมตี้ฟังรายก๋านอยู่เน่อ ตี้ติดต๋ามรับฟังตี้ได้ยินกั๋นอยู่ มาร่วมทำบุญกั๋นนะฮะ ท่านตี้มีความประสงค์จะร่วมทำบุญ แต่บ่สะดวกตี้จะเดินทางมาร่วมทำบุญ ก็สามารถร่วมทำบุญได้ตี้บัญชีเงินฝากของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ เป๋นธนาคารกรุงไทย หมายเลขบัญชี 5360755318 บัญชีเงินฝากของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ธนาคารกรุงไทย หมายเลขบัญชี 5360755318 5360755318 ก็สามารถได้มาร่วมทำบุญด้วยกั๋นนะฮะ ท่านผู้ฟัง ขณะนี้ได้เวลาเปิดสายให้ท่านผู้ฟังตี้ฟังอยู่ตางบ้าน อาจจะโทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นแล้ว เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ โทรเข้ามาตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ บ่ฮู้ว่าวันนี้จะฟังกั๋นนักกั๋นน้อยแค่ไหนอย่างใดนะฮะ เจริญพรโทรเข้ามาเน่อ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสการครับท่านอาจารย์ โอ้ สาธุ ลุงคำ บ้านห้วยกาน บ้านโฮ่ง ละปูนเนาะ ครับ สัญญาณเป๋นใดพ่องลุงคำวันนี้ สัญญาณชัดเจนดีครับ ชัดแจ๋วดีเนาะ ละปูนหนาวหรือยัง เริ่มหนาวหรือยังลุงคำ ยังครับ ยังเลยเนาะ ลำปาง ครับ แม่เมาะ ขณะนี้หมอกลงแล้วก็เย็นมาแล้วเน่อ เออ เดี๋ยวก็ก้อยๆ ไหลไปละปูนปู้นละเนาะ ครับ อนุโมทนาบุญกับลุงคำตี้ติดต๋ามรับฟังแล้วก็โทรเข้ามาหื้อกำลังใจ๋กั๋นเน่อ ครับ สาธุลุงคำนะ ลุงคำ ศรีที่เขื่อน บ้านห้วยกาน บ้านโฮ่ง ละปูน เป๋นสายแรกตี้โทรเข้ามา ลุงคำนี่เปิ้นชอบทำบุญถวายเกิบนะ ถวายรองเท้ากาดาวเทียมนะ สีตุ๊เจ้า เอาหื้ออาตมาภาพได้สุบได้ใส่นะ เปิ้นก็กึ๊ดกอยว่า เวลาอาตมาภาพไปเตสน์ไปบรรยาย ไปพัฒนาสังคมตี้ไหนเนี่ย เปิ้นก็จะได้บุญตวยนะ ต้องอนุโมทนาบุญกับลุงคำนะฮะ ศรีที่เขื่อนตวย พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เอ้า สาธุโยมแม่ สัญญาณเป๋นใดพ่องวันนี้ เวียงป่าเป้าชัดเจนดีเนาะแม่เนาะ โอ้ อนุโมทนาบุญกับโยมแม่ตี้โทรเข้ามาเน่อ ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนาบุญเน่อแม่เน่อ สาธุ เจริญพร สายตี้สองมาจากเวียงป่าเป้า จังหวัดเจียงฮาย สายแรกมาจากบ้านโฮ่ง จังหวัดละปูนนะฮะ เรียนเชิญเจริญพรท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ในเวลาประมาณเกือบชั่วโมงนะฮะ ท้ายรายการนี้นะฮะ บ่ฮู้ว่าวันนี้จะฟังกั๋นนักกั๋นน้อยแค่ไหนอย่างใดนะฮะ โทรเข้ามากั๋นเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ คุณโยมอยู่บนดอยแม่แจ่มเนาะ โอ้ อ๋อ แม่บนดอยแม่แจ่มเนาะ อ๋อ ข้าจะคุณก็ติดผู้ใหญ่เนาะ โอ้ ปอได้ฟังข้อมูลนี่ได้ประโยชน์อยู่เนาะแม่เนาะ เจ้า ได้ประโยชน์เลยละ โอ้ อนุโมทนา ผู้ใหญ่เก็บทาบู เก็บทาบูเหมือนกั๋นนะ ตี้ว่าอาจ๋ารย์ เพราะว่าแม่บอก แม่ผู้สอนเรียกว่าเนี่ยก็บ่ได้เนาะ อ๋อ เจ้า เพราะฉะนั้นเนี่ย ถ้าบ่เฮียนฮู้ เฮาก็โดนจุโดนหลอกง่ายเนาะ โยมแม่เนาะ เออ เพราะฉะนั้นต้องเฮียนฮู้ เนี่ย ปอได้ฟังรายก๋านแล้วก็ฮู้ขึ้นมา แล้วก็คนจะมาจุก็ยากขึ้นแล้วเนาะแม่เนาะ เจ้า เจ้า อนุโมทนาเด้อ ไหว้สาเจ้า อนุโมทนาบุญกับโยมแม่เน้อ สาธุ เจริญพรนะ โยมแม่บนดอยจากจังหวัดเจียงใหม่นะฮะ สามสาย สามจังหวัดนะ สายแรกละปูน สายตี้สองเจียงฮาย สายตี้สามเจียงใหม่ ตี้เหลือฟังอยู่จังหวัดไหนอย่างใดก็โทรเข้ามาเน้อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ โยมแม่สายทองเนาะ เป๋นใดพ่องวันนี้แม่ อากาศตี้บ้านห้วยกาญเย็นหรือยัง อ๋อ ปอเย็นหน้อยนึ่งเนาะแม่เนาะ ฟังวันนี้แล้วได้ประโยชน์อยู่เนาะแม่เนาะ ได้ประโยชน์เข้าใจ๋ดีเจ้า โอ้ ลำปางไม่ค่อยหนาวเลยนี่เนาะ อันต๋อนนี้แม่เมาะเนี่ยหมอกลงแล้วเย็นละแม่ เย็นละ เออ แฟน เดี๋ยวแม่ก็ให้แฟนหาย อ๋อ บ้านของหลาน โอ้ เจ้า ดีละแม่ ดีละ ไปกิ๋นไปตาน เดินทางปลอดภัยนะโยมแม่เน้อ ทำบุญบ้านเจ้า เออ ดีละ ชัดเจน 98.5 นะเจ้า ของวัดห้วยตองสักเนาะแม่เนาะ วัดห้วยตองสักเจ้า โอ้ อนุโมทนาบุญกับแม่สายทองเน้อ เจ้า สวัสดีเจ้า สาธุ โยมแม่สายทอง โทรเข้ามาจากบ้านห้วยดี แล้วก็ได้ประโยชน์จัดหนักจากก๋านฟังรายก๋านในวันนี้นะฮะ ต้านผู้ฟัง เวลาเหลือแหมนักอยู่เน้อ วันนี้ 40 นาที 50 นาที ได้หลายสาย เรียนเชิญเจริญพรต้านผู้ฟังตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า นมัสการเจ้า อันนี้มาจากบ้านจานกอน แม่ออนเจ้า โอ้ สาธุ แม่ออนเจียงใหม่เนาะแม่เนาะ เจ้า เจียงใหม่ ก่ำลังฟัง ได้ความฮู้จักนะ อ๋อ สาธุ เพิ่งฟังเนาะแม่เนาะ เจ้า เจ้า โอ้ รายก๋านมีทุกวันอังคารเน้อแม่เน้อ ตี 5 เถิง 7 โมงเจ๊า แล้วก็ยังมีครูบาอาจ๋ารย์รูปอื่นๆ ตวยเน้อแม่เน้อ เออ เจ้า เจ้า โอ้ ขอบคุณ สาธุ สาธุเน้อ ได้ความฮู้ โอ้ อนุโมทนาบุญกับโยมแม่ตี้แม่ออนเจียงใหม่เน้อ เจ้า เจ้า สาธุ เจริญพร นะ โยมแม่จากแม่ออนเจียงใหม่นะ เปิ้นบอกว่าก่ำลังเปิดฟังเนี่ย พระอาจ๋ารย์ แต่ โอ้ ได้ประโยชน์ ได้สาระดีเน้อ ต้องอนุโมทนาบุญกับพระอาจ๋ารย์ตวยนะ อนุโมทนาบุญกับโยมแม่ตวยตี้ติดต๋ามรับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น เรียนเชิญเจริญพรเน้อต้านผู้ฟังเน้อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร นมัสการเจ้า แม่ฟังเจ้า อ๋อ สาธุ โยมแม่เป๋นใดพ่อง ต๋อนนี้ฟื้นฟูเป๋นใดพ่อง มันเที่ยวไปแล้วล่ะเจ้า อ๋อ ปอเผี้ยวปอหยังสะอาดสะอ้านแล้วเนาะแม่เนาะ เจ้า อันป๊นเคราะห์ป๊นนามละ ต่อไปนี้จะโจคดีละแม่ เออ อนุโมทนา กฐินวันพุธตี้ 13 พฤศจิกายน โยมแม่ เจ้า แล้วแม่จะส่งไปนะเจ้า โอ้ อนุโมทนาบุญกับโยมแม่สุแก้ว คำอ้วน สารภีเนาะแม่เนาะ เจ้า สาธุ แม่ก็ฟังท่านตลอด เอาความรู้มาไว้ โอ้ ดีละแม่ ดีละ อย่างเงี้ยเฮาจะได้บ่โดนใผจุใผหลอกเนาะแม่เนาะ เจ้า สาธุเนาะ ถ้าเฮาบ่ฟัง แม่น แม่น เพราะว่าบ่มีภูมิคุ้มกั๋นลูก บ่ฮู้มาก่อนลูกเนาะ เออ เจ้า ถ้าฮู้อย่างอี้ก็ได้ประโยชน์ละ มันกิ๋นยากละงานนี้นะ เออ เจ้า อนุโมทนากับโยมแม่สุแก้ว คำอ้วนเนาะ เจ้า สาธุ เจริญพรนะ โยมแม่สุแก้ว คำอ้วน จากสารภีเจียงใหม่ ซึ่งตี้ผ่านมาน้ำท่วมบ้านเปิ้น ท่านผู้ฟัง เอ็นดูนะฮะ ก็ก่ำลังฟื้นฟูเผี้ยวพัดปัดปูนะฮะ ก็ก่ำลังฟื้นฟูตั๋วเก่า พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร สาธุ โยมแม่สัญญาณชัดเจนดีเนาะ โอ้ สาธุ อัน ฟังในมือแล้วนะเจ้า แต่แม่ก็ไปโอนเงินไปสองสามรอบ แต่บ่ได้โทรหาอาจารย์นะเจ้า โอ้ สาธุ โทรมา โทรมา โยมแม่โทรมาหื้อก๋ำลังใจ๋กั๋น โยมแม่แนะนำตั๋วหน้อย อ๋อ แม่ชื่อออนเจ้า อินทยา โยมแม่ชุติออน อินทยาเนาะ อยู่ตังใดโยมแม่ จอมตองเจ้า อำเภอจอมตอง จังหวัดเจียงใหม่เนาะแม่เนาะ เจ้า ได้ประโยชน์หลายอยู่เนาะแม่เนาะ ตี้ฟังวิทยุเนี่ยนะ โอ้ ประโยชน์หลายมากสำหรับตัว แล้วจะได้ จะไปละไปลืมกั๋นเนาะแม่เนาะ ฟังกั๋นตลอดเนาะ เจ้า ฟัง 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 ต๋อนนี้ได้ละ หมั่นโทรมาพ่องกับแม่เนาะ มีเวลาก็โทรมาเนาะ เจ้า โอ้ อนุโมทนาบุญกับโยมแม่จอมตองเนาะ เจ้า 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 สาธุ เจริญพรนะ โยมแม่โทรมาจากจอมตองเจียงใหม่ เปิ้นบอกว่าฟังเมินละพระอาจ๋ารย์ แล้วก็ได้ร่วมทำบุญกับพระอาจ๋ารย์ไป แต่ว่าบ่ล่ำได้โทรมา เพราะฉะนั้นท่านผู้ฟังโทรเข้ามานะ จะได้มีก๋ำลังใจ๋ในก๋านจัดรายก๋าน ก็จะได้ฮู้ว่า โอ้ คนฟังเฮาอยู่ดูเนี่ย เอนะ บ่ใจ้ว่านั่งอู้อยู่คนเดียว บ่มีใผฟัง หลับเหียหมด หมดไปเปิดช่องอื่น ฟังเพลงพ่อง ฟังปู๊นเพลงพ่องเนี่ยนะ แต่นี่แสดงว่า โอ้ คนฟังนักฟังหลาย ก็ได้ก๋ำลังใจ๋ในก๋านจัดรายก๋านนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า ท่าน เสียงป่าเป้าชัดเจนดีเน่อเจ้า โอ้ สาธุ แม่สีดา เป๋นใดพ่องแม่ ต๋อนนี้ฟื้นฟูไปเถิงไหนแล้ว โอ้ ป้าตึงหัวของลูกเสือมาบ้างแม่ใจ๋ มันอาจจะมาแหมรอบนึ่งก็ได้เนาะ เจ้า เออ ดีละแม่ ดีละ รอแหม โอ้ ฝากเถิงลูกเถิงหลานเน่อเจ้า อย่างใดอย่างใดขอสอนพ่อสอนแม่พ่องเน่อ เพราะว่าสมัยก่อนเปิ้นว่าป้อแม่บ่สั่งสอนหื้อเฮาเจ็บขนาดไหน นี่ลูกมาสอนป้อแม่ต้องเจ็บนะ แม่นละ ต้องหื้อเปิ้นฮู้ มาตึงลูกเฮาอะ แม่น แม่น เพราะว่าเปิ้นเก่งเทคโนโลยีเนาะแม่เนาะ เออ เจ้า ลูกหลานต้องปิ๊กมาสอนป้อแม่พ่องเน่อ ไปละเอาเปิ้นเน่อ บ่ฮู้เรื่องสักอย่างนี่บ่ใจ้นะ แม่นละ เดี๋ยวก็จะตกเป๋นเหยื่อของอันอาชญากรรมเนาะ เออ อ๋อ ลูกขอหลานปิ๊กมาสอนป้ออุ้ยแม่อุ้ย บอกว่าอันนี้บ่ต้องกดเข้าไป อันนี้บ่ต้องสนหยังสักอย่างเดียว บางทีเปิ้นบ่ฮู้ลูก แม่น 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 หลายคนน่ะเป๋นตี้บ่ฮู้ บ่ฮู้ละใหญ่น้องเนี่ย แม่น แม่น น้องก็มาเจ็บอะ มาเสี่ยงสตังค์ เจ้า สาธุ ไหว้สาเจ้า อนุโมทนาบุญแม่สีดาเน่อ สาธุ แม่สีดาคนงาม เวียงป่าเป้าเจียงฮาย นักศีลนักบุญนะฮะ งานไหนงานนั้นน่ะ ไปกิ๋นไปตานกั๋นตลอด แม่สีดาก็หื้อข้อคิดดีมากเลยว่า ลูกหลานจ๋ำเป๋นจะต้องปิ๊กมาสอนป้อแม่ฮู้จักก๋านใจ๊เทคโนโลยีอย่างปลอดภัยนะ ถ้าป้อแม่คนไหนมีเฟซ มีไลน์ มีอินสตาแกรมเนี่ย เล่นเฟซเล่นไลน์อยู่ หรือใจ๊โทรศัพท์อยู่ มีคนโทรมาจุอย่างนั้นอย่างอี้นะ ลูกเองเนี่ย ซึ่งเป๋นคนรุ่นใหม่ ซึ่งเป๋นคนตี้เป๋นตี้จ้างหมู่นี้หมดอะ ต้องไปแนะนำเปิ้นว่าห้ามกดเข้าไปนะ ห้ามอย่างนั้นอย่างอี้นะฮะ อันนี้ก็เป๋นเรื่องนึ่งนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า พระอาจารย์ อ๋อ สาธุ แม่หลวงบ้านบวก เมืองลี้ ละปูนเนาะ แม่เจ้า อันอากาศเป๋นใดพ่อง เมืองลี้หนาวหรือยังโยมแม่ เออ ได้ยินมาหน่อยอะเจ้า เมืองลี้เปิ้นอยู่บนดอยลูก มันก็มาก่อนหมู่ละ ความหนาวนี่นะ เจ้า เจ้า สัญญาณเป๋นใดพ่องแม่วันนี้ ชัดเจนเจ้า โอ้ อนุโมทนาบุญกับแม่หลงบ้านบวกเมืองลี้นะแม่เนอะ เจ้า แล้วฟังน้ำท่วมหนักเด้อ เออ โอ้ วิกฤตพอสมควรปี๋นี้ แต่ว่าก๋านเจียงใหม่ เจียงใหม่หนักกว่า เออ เจียงใหม่ เขาบ่ฮู้ข่าว บ่เข้าไปเจื้อ มาฮู้ เออ บ่เกยหันกำเตื้อก็มาหันเนี่ยเนาะแม่เนาะ น้ำท่วม อันน่ะ น้ำท่วมเจียงใหม่บ่หันเตื้อเนาะ 50 ปี๋อะ มันเมินมาละ 50 ปี๋ แต่แล้วท่วมเตื้อ แต่มาบ่าเดี่ยวนี้ โอ้ หนักพอสมควร เนี่ย มันก็จ๋ำเป๋นต้องจ้วยกั๋นปลูกเก๊าไม้หื้อนักเนาะแม่เนาะ เจ้า อนุโมทนาบุญกับแม่ เออ ก็เมินนานมันเตื้อนึ่ง แต่ว่ามันจะหนักขึ้นกว่านี้ ถ้าเฮาบ่จ้วยกั๋นแก้ไขโยมแม่ เออ เจ้า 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 อนุโมทนาบุญกับแม่หลงเน้อ เจ้า สาธุ เจริญพร สาธุนะ แม่หลงบ้านบวก เมืองลี้ ละปูน โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็สัญญาณชัดเจนดี เมืองลี้หนาวแล้วนะ เริ่มเย็นมาละ แต่ตี้สำคัญตี้สุดบอกว่าเกิดใหญ่มาเนี่ย บ่ฮู้ข่าว ฮู้ข่าวว่าเจียงใหม่น้ำท่วม เนี่ยมาท่วมปี๋นี้หนักแต๊หนักว่านะ ก็ในรอบ 50 ปี๋ ท่านผู้ฟัง ในตี้ผ่านมาบ่เกยมี แต่ว่า กึ๊ดว่าโดยภาวะเอลนีโญ ลานีญา ก๋านเปลี่ยนแปลงสภาพภูมิอากาศแบบเนี้ย ต่อไปตังหน้าเนี่ยมันจะหนักกว่านี้แถมนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร จ้า เจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย แม่มา นากลาง เจ้า อ๋อ โยมแม่มาบ้านนากลาง เมืองลี้เนาะแม่เนาะ เจ้า ปอจ๋ำได้ โยมแม่โทรเข้ามาบ่อยอยู่ เจ้า เออ เป๋นใดพ่องแม่ อากาศเย็นหรือยังเมืองลี้ เจ้า เย็นแล้ว เจ้านี่นะ เออ แล้วก็สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า สัญญาณชัดเจนดีเจ้า โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน้อ เจ้า สาธุเจ้า สาธุ เจริญพร นะ อันโยมแม่อยู่เมืองลี้ ฟังประจ๋ำประจ๋ำ แล้วก็โทรเข้ามาตลอดนะฮะ ต้องขออภัยกับท่านผู้ฟังเน้อตี้โทรเข้ามาแล้วบ่ติดนะ เพราะว่าต๋อนนี้มีสายโทรเข้ามานัก อาจจะบ่ค่อยติด แต่ว่าอันวิริเยนะทุกขมัจเจตินะ บุคคลจะล่วงความทุกข์ได้เพราะความเพียร ต้องขยันต้องเพียรหน่อย อย่าไปรำคาญนะท่านผู้ฟัง มันทดสอบความเพียรเฮาโลด โทรเข้ามาตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า เจ้า เอ้า สาธุโยมแม่ อันสัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ เจ้า เจ้า อากาศนี่บ่ต้องอู้เถิงเนาะ ตึงเย็นอยู่แล้วเนาะ เจ้า เออ หนาวแล้วเย็นแล้วตี้ดอยสะเก็ดบนดอยนะฮะ ผู้สูงอายุนะ แม่ก็โดนหลายรอบแล้ว เล่าหื้อฟังละโยมแม่ เล่าหื้อฟังเหรอ เพราะว่าอันคุณผู้โชคดีโหลดได้รับรางวัลนี่หว่า ได้รถจักร 800,000 ว่ะ เออ คุณหมายเลขนั่น นั่น นั่น เออ มันกดฝากเนี่ยละห้ากันเนาะ เออ ถ้าไปกดโดยมันเนี่ย เก๋เสี้ยงสตางค์แล้วกั๋นเนาะ เจ้า แล้วเขามาจุเอาหลายรอบแล้วอะ อันนี้เป๋นเทคนิคอันนึ่งก็คือว่า ถ้าเป๋นอย่างเงี้ย เฮาบ่ต้องไปสนใจ๋หยังนัก กดขว้างไปเลยอี้เนาะ อย่างนั้นน่ะ เจ้า แต่บางคนบ่ฮู้นะ แล้วก็บางคนโลภอะ ใค่ได้รถอะ ก็เลยกดไปตวยเปิ้น มันก็จะเสี้ยงสตางค์น่ะเนาะ แม่นเนาะ จะเสี้ยงตวยเขานั่นเนาะ มันมี เขาโทรมาตลอดเนาะ เขาบอกว่าโชคดีอันนั้น โชคดีอันนี้เนาะ ถ้าเฮาข่าวบ่ฟังวิทยุนี่นะ เฮาก็ต้องหลงกลไปละเนาะ แม่นละ ต๋ายไปตวยเปิ้น แต่ต๋อนนี้เฮามีภูมิคุ้มกั๋นแล้วลูก โดยเฉพาะวันนี้เนี่ย อาตมาภาพเอามาเปิดเผยอย่างอี้กับความภูมิคุ้มกั๋นมันแน่นขึ้นเนาะแม่เนาะ เจ้า ใครจะมา เถิงว่าดูข่าวเนี่ย แม่ก็ดูตลอดนะ ดูข่าวนะ เขาโดนนี่เขาบ่ผ่อหยังนะ แต่เนาะ บุญมุ บุญ บุญโคไปอะเนาะ บ่สนใจ๋หยังอะเนาะ เออ เขาจะเอาลูกเดียวอะเนาะ แม่น อ๋อ แต่ถ้าฟังรายการวิทยุพ่อง ดูทีวีพ่องเนี่ย ก็จะมีภูมิคุ้มกั๋นเนาะแม่เนาะ อย่างนั้นน่ะ เจ้า เออ จะดูข่าวครับ ฟังเจ้าอย่างเดียวนะ เอา เนี่ยดี อันเนี้ยดี บางคนนี่ไปดูหนังดูละครดูไปเลอะไปเลยนั่นกั๋นเนาะ หนังนี่แหละจะ มันดูข่าวนี่มีสาระเนาะ ครับ ฟังเจ้าเปิ้นเทศน์ เปิ้นบรรยายอย่างเฮาฮู้ เก็บไว้ในตั๋วเนาะ แม่นละ เป๋นภูมิคุ้มกั๋นเฮาตึงก๋ายตึงใจ๋แม่เนาะ อย่างนั้นน่ะ จ้ะ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังแล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อแม่เน่อ เจ้า ก๋ำลังใจ๋เน่อ สาธุแม่ อนุโมทนา ฮักษาสุขภาพเน่อโยมแม่เน่อ สาธุ เจริญพรนะ โยมแม่จากเทพเสด็จนะ ดอยสะเก็ดนะ อันตังปู๊นเปิ้นเย็นนะ ปลูกกาแฟ ปลูกเมี่ยงนะ ปลูกดอก ปลูกหลายอย่าง ปลูกชาก็มีนะฮะ แล้วก็เปิ้นบอกว่าย้อนฟังวิทยุ ฟังตุ๊เจ้า แล้วก็ฟังข่าวสารบ้านเมือง ก็เลยเป๋นคนตี้บ่ถูกหลอกง่าย ตี้ผ่านมาก็มีนะ จุปะเลยคิดเต๋อ แต่เฮามีภูมิคุ้มกั๋นลูก เฮาก็บ่หลงไปกับเปิ้นนะฮะ วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสก๋านเจ้าอาจ๋ารย์ สาธุ คุณโยมแนะนำตั๋วหน้อย น้อยลำปางเจ้า อยู่บ้านตุ้งกล้วย อ๋อ อยู่บ้านตุ้งกล้วย แม่เมาะ เจ้า อยู่แม่เมาะกา ลำปาง อำเภอเมือง อ๋อ บ้านกล้วยเมือง อำเภอเมืองลำปางเนาะ เจ้า บ้านตุ้งกล้วย ตำบลบ้านเอื้อม อ๋อ บ้านเอื้อม สัญญาณชัดเจนดีเนาะ ชัดเจนดีเจ้า อาจ๋ารย์ ขอบคุณนะตี้เอาอันนี้มาเผยแผ่ คนตี้เปิ้นบ่ฮู้ก็บ่มีอยู่นักเนาะ แม่นละนะ แต่อย่างน้อยเฮาได้ฮู้แล้วก็เฮามีภูมิคุ้มกั๋น เพราะว่าอยากได้ อยากมี แต่ว่าจริงๆ แล้วมันบ่มีใผอย่างตี้มันจะได้มาโดยตรง เออ แม่นละเจ้า ถ้าเหี่ยบ่ออกก็ตึงบ่ได้ เจ้า เออ เหี่ยบ่ออกก็ตึงบ่ได้ บ่ใจ้สติปัญญาของตั๋วก็ตึงบ่ได้ แม่นละ สติปัญญาก็ต้องใจ๊หื้อเป๋น ถ้าใจ๊บ่เป๋นก็อย่างว่าอย่างก็จะโดนกินโดนหลอกนั่นน่ะ มันจะเป๋นพิษเป๋นภัยแก่ตั๋วเก่าเนาะโยมเนาะ เจ้า เจ้า โอ้ อนุโม สติปัญญาตั้งตี้ถูกตั้งตี้ต้อง ก็เฮาจะบ่ถูก เฮาจะบ่ถูกหลอก อนุโม เจ้าไปวัดมันพดเนี่ยมา เอาตังไปหอมปูกระเบื้อง แล้วก็หอมไปตั้งหมด 399 บาท โอ้ อนุโมทนาบุญจ้วยกั๋นเนาะ เจ้า คนเล็กคนน้อยนะ เจ้า ตี้หั้นตี้นี่เฮาก็กิ๋นตานไป ถ้าว่าเจ้ามีโอกาสนะ อาจ๋ารย์ เจ้าเป๋นคนตี้ว่าอยู่คนเดียวเนาะ บ่มีคนจัดปัจจัย อยู่ตั๋วคนเดียว บ่ได้แต่งงาน เจ้าตั๋วคนเดียวอยู่กับน้องหมาน้องแมว มีเหมือนกั๋นนะ เจ้าเคยโดนสายโทรมาหลอกอย่างเงี้ย เจ้าบอกว่าบ่มีหรอก เจ้า ตั๋วฉันเนี่ยอยู่เลี้ยงหมาเลี้ยงแมว บ่มีโอกาสตี้จะได้มาได้ส่งมาอย่างนู้นน่ะ จะเอาจุกนี้มาจากไหน ต้องมาช่วยกั๋น เออ เออ อย่างเงี้ยดี มันวางสาย เขาวางสายเลยอะ แม่นละ มันต้องเอาอย่างอี้พ่องกะ ถ้าไปหูตูบกับมันนี่ โอ้ โดนหลายอะเนาะ ถ้ามาอัน ถ้าว่าเขาย่ำวาง เจ้าก็จะใช้วิธีพูดภาษาใบ้ไปเลย ถ้าเขาจะวางสาย ว่าเขาฟังบ่ฮู้เรื่อง ดีละคุณโยม อย่างเงี้ยมันก็ป้องกั๋นตั๋วเฮาได้ดีเนาะ เป๋นเทคนิคอย่างนึ่งตี้ต้านผู้ฟังตี้ฟังอยู่เอาไปใจ๊เนาะ อนุโมทนาบุญกับคุณโยมเน่อ ให้กำลังใจนะเจ้า อาจารย์ ขอให้มีสุขภาพแข็งแรงนะเจ้า สา สาธุ อนุโมทนา สาธุนะ คุณโยมบ้านทุ่งกล้วย แต่แถวอันบ้านเอื้อมนะฮะ ในเวียงลำปาง โทรเข้ามาหื้อกำลังใจ๋กั๋น แล้วก็เอาเคส เอากรณีเรื่องของเปิ้นโดนหลอก โดนจุเนี่ย เอามาหื้อเฮาได้ฟังกั๋นว่าจะใจ๊เทคนิคอย่างใด เพราะว่าเปิ้นอยู่ตั๋วคนเดียวนะฮะ บ่มีใผอยู่ตวย อยู่กับหมากับแมว เปิ้นก็โทรเข้ามาจุบ่อย จุหั้นจุนี่ เปิ้นก็อู้ตรงๆ อะว่า เออ บ่ต้องมาจุ ฉันบ่มีอะหยังจะหื้อ เนี่ย ก็ว่าไป แล้วก็ถ้ายังบ่ยั้งเตื้อเนี่ย ก็มีเทคนิคแหมอย่างนึ่ง ท่านผู้ฟังก็สามารถตี้จะเอาเทคนิคเนี่ยไปใจ๊ได้เนาะ ในก๋านใจ๊ชีวิตบนโลกออนไลน์ โลกโซเชียลมีเดียเนี่ย ได้ปลอดภัยนักขึ้น แต่ว่าถ้าไปเจื้อนะ หูตูบไปกับเปิ้น ไปกดหั้นกดนี่ต๋ามตี้เปิ้นบอกเนี่ย เอาแน่นอนว่าเฮาจะเป๋นคนตี้เสี้ยงสตางค์ วันนี้ภัยก๋านจุก๋านหลอกคนน่ะมันมีอยู่สูง อาตมาภาพก็เป๋นคนนึ่งตี้กึ๊ดในใจ๋ว่าตุ๊เจ้าเองก็จ๋ำเป๋นอย่างยิ่งตี้จะต้องลุกขึ้นมานะ จ้วยกั๋น พอดีมีสายเข้ามาแหมสายนึ่ง นี่ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนดี อันอากาศเป๋นใดพ่อง เย็นดีเจ้า อ้าว เริ่มเย็นแล้วเนาะแม่เนาะ เจ้า แม่น้อยบ้านต้าโทก เอา สบายมากเลย อากาศก่ำลังม่วน อากาศเย็น อากาศเย็น สบายมากโยมแม่ แม่เจ๊ามานี่หมอกเต็มไปหมด แล้วก็เย็นสบายโยมแม่ ก็โชคดีตี้อยู่ป่าอยู่ดอยมันก็ยังเอี้ยกะ แม่น บ่ต้องยุ่งอะหยังกับใผ เฮาก็ทำงานเฮาไปเนาะแม่เนาะ อันอนุโมทนาบุญกับแม่น้อยบ้านต้าโทก ตำบลตุ้งฝาย อำเภอเมืองลำปางเน้อ เจ้า ไปเป๋นก๋ำลังใจ๋แม่ทั้งบ้านเป็นเจ้ามาเจออาจารย์เตี้ยงแล้ว โอ้ สาธุ อนุโมทนาบุญกับโยมแม่แฟนพันธุ์แท้ โอ้ ดีละแม่ ดีละ ฟังหลายๆ รูป มันก็จะได้ความคิดหลายๆ อย่างเนาะแม่เนาะ สาธุเน้อแม่เน้อ สาธุนะโยมแม่ แม่น้อยบ้านต้าโทก ตำบลทุ่งฝาย อำเภอเมืองลำปาง ฟังประจ๋ำประจ๋ำนะ แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นตลอด ต้องอนุโมทนาบุญแต๊ๆ นะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังเน้อ ท่านใดตี้ฟังอยู่เวลาเหลือหันนักอยู่ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะฮะ เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วน้อย โอ้ สาธุ ปี้น้องเมืองน่าน สัญญาณชัดเจนดีเนาะแม่เนาะ โอ้ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน้อ โอ้ อนุโมทนาโยมแม่ เจริญพร สาธุนะ โยมแม่จากอันเมืองน่านนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นนะ ติดต๋ามฮับฟังประจ๋ำประจ๋ำ แล้วก็โทรเข้ามา ต้องอนุโมทนาบุญตวยนะฮะ กับโยมแม่ตี้เมืองน่านนะฮะ ท่านผู้ฟัง เวลาเหลือแหมจั๊ดนักเน้อ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามานะ ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร พอดีสายหลุดไป คุณโยมโทรเข้ามาใหม่เน้อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นเน้อ ในเวลาตี้เหลืออยู่นักอยู่นะ นะฮะ หลายนาที เป๋น 20 กว่านาที 30 นาทีนะฮะ ตี้เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ๋อ สาธุ ป้อหนานกร บ้านห้วยรากไม้ อำเภอแม่เมาะ จังหวัดลำปางเนาะ ครับ ด้วยความเคารพแล้วก็นับถืออาจารย์ได้เอาความรู้ทางอายุของคนรุ่นใหม่ แต่ว่าเป๋นคนแต่อายุรุ่นเก่า ได้ฟังกั๋น ครับ โอเคครับ ก็ขออนุโมทนาตวยนะครับเด้อ โอ้ สาธุ อนุโมทนาบุญ ป้อหนาน วันตี้ 22 เปิดเรียนเดือนกุมภา เอ้ย เดือนตุลา สุดท้ายเดือนตุลาเน้อ วันตี้ 22 นะครับ วันตี้ 22 ตุลาตี้จะเถิงนี้เน้อ ครับ โอ้ สาธุ อนุโมทนา สาธุครับ เจริญพรนะ ป้อหนานกรนะ ปกติก็เป๋นนักเรียนโรงเรียนผู้สูงอายุนะ ก็เลยถือโอกาสบอกว่า อันป้อหนาน ในวันตี้ 22 นี่ก็จะเปิดเฮียนต๋ามปกติเน้อนะฮะ นักเรียนโรงเรียนผู้สูงอายุตำบลสบปากตี้ฟังอยู่เน้อ ต้านใดติดต๋ามฮับฟังอยู่ก็โทรเข้ามาอู้กั๋นพ่อง ตี้เบอร์ 064-125-4122 นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า ท่านพระครู อยู่ลี้ อยู่ห้วยแหนลี้นะเจ้า อ๋อ จ๋ำได้ โยมแม่บ้านห้วยแหนเมืองลี้ สัญญาณชัดเจนเนาะแม่เนาะ ชัดเจน สัญญาณชัดเจนเจ้า โอ้ สาธุ บ้านนั้น ห้วยแหนนี่หมอกตกเจ้า ฝนนี่ยังว่าเจ้า เดี๋ยวมันก็จะหนาวแล้วแม่ กำเนี้ยเนาะ เจ้า เย็น บ่ถึงมอนแล้วเจ้า ดีละ ดีละ แต่ว่าต้องฮักษาสุขภาพ เอาสัญลักษณ์ของหมอกเนี่ย ก็คือก๋านเตรียมเสื้อกั๋นหนาวเอามาซัก เอาหมวกมาซัก เอาถุงเท้ามาซักเนาะแม่เนาะ เออ เจ้า เตรียมต้อนฮับหน้าหนาว อนุโมทนาบุญกับแม่เนาะ เจ้า ขอบคุณเจ้า สาธุนะ โยมแม่บ้านห้วยแหน เมืองลี้ ละปูนนะฮะ อาตมาภาพก็บอกว่าอันหมอกลงละ หมอกท้ายของปี๋ จะเข้าสู่หนาว แล้วก็ตี้แม่เมาะวันนี้ก็เย็นนะ แต่วานี้ฝนตกส่วนนึ่งนะฮะ ต้องอนุโมทนาบุญกับโยมแม่ตวย เรียนเชิญเจริญพรนะท่านผู้ฟังเนอะ ตี้เบอร์ 064-125-4122 นะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย แม่จันเพ็ญเจ้า มาจากแม่ริมดอนแก้วเจ้า แม่ริมดอนแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่เนาะแม่เนาะ เจ้า สัญญาณเป๋นใดพ่องแม่ ตี้แม่ริมชัดเจนดีก่อ ชัดเจนเจ้า โอ้ เจ้า ตั้งแต่จะเปิดเจ้า โอ้ อนุโมทนา อันรายก๋านนี้ฟังประจ๋ำอยู่ก่อแม่ หรือกำลังเปิดมาฟัง เจ้า กำลัง ประจ๋ำ โอ้ เปิดฟังประจ๋ำ อนุโมทนาบุญกับแม่ตี้บ่ละบ่ลืมกั๋นเนาะแม่เนาะ เจ้า สาธุแม่ อยู่วัดไหนนะเจ้า อยู่อันตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง โยมแม่ อ๋อ เจ้า อยู่ลำปาง เจ้าก็คนลำปางเจ้า เจ้า โอ้ สาธุ ถ้ามาแอ่วลำปางมาแวะหากั๋นเนาะแม่เนาะ เจ้า เออ เจ้า สาธุ เจ้าอยู่บ้านม่อนเขาแก้วเจ้า อ๋อ ม่อนเขาแก้ว ตังอันตำบลพิชัยปู้นเนาะแม่เนาะ เจ้า เจ้า หันละ เพราะว่าสัญลักษณ์บ้านม่อนเขาแก้วเนี่ยจะมีหม้อใหญ่ๆ อยู่ข้างหนตางนะลูก เจ้า เจ้า อนุโมทนาบุญกับแม่เนาะ สาธุนะโยมแม่อยู่แม่ริม แต่ว่าเป๋นนะ อันมอบเรียนผู้สูงอายุ ซื้ออย่างอื่นเนี่ยซื้อได้หมดอะนะ แต่บ่ากองมาซื้อวิทยุจะเอามาฟังธรรมเนี่ย บอกว่าบ่มีสตางค์ซื้อนะ บ่มีวิทยุเนี่ย เพราะฉะนั้นลงทุนกั๋นเหียน้อยกั๋นเนาะ ไปซื้อวิทยุมา เดี๋ยวในช่วงส่งท้ายปี๋เดือนธันวาเนี่ยนะ อาตมาภาพจะแจกวิทยุ 10 เครื่อง อย่างน้อยนะ เดี๋ยวจะหาเจ้าภาพก่อนว่าใครจะเป๋น อาจจะได้นักกว่า 10 เครื่องก็ได้ เอามาแจกให้กับคนตี้จะมาร่วมทำบุญงานส่งท้ายปี๋นะฮะ คนเฒ่าหมู่นี้ก็จะได้ฟังวิทยุฟังธรรมะกั๋นพ่อง พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า ได้ขนาดเจ้า สาธุโยมแม่ แม่หม่อมหลวงหัวเจ้า โอ้ สาธุ สัญญาณชัดเจนดีเนาะแม่หม่อมเนาะ เออ วันนี้ก็ดีเจ้า ได้สาระประโยชน์ดีเนาะแม่เนาะ เจ้า มีภูมิคุ้มกั๋นแล้วจะบ่ได้โดนจุ เจ้า เออ อนุโมทนาบุญ อนุโมทนาบุญกับแม่หม่อมลาวป่าก๋อยจัดนักเน้อ ตี้โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ไหว้สาเจ้า สาธุแม่ เจริญพรนะ เจ้า แม่หม่อมบ้านลาวป่าก๋อย แฟนรายก๋านฟังประจ๋ำประจ๋ำ บ่เกยละเกยลืมนะฮะ แล้วก็โทรเข้ามาตลอดนะฮะ ท่านผู้ฟัง เวลาเหลือประมาณ 10 กว่านาที ได้หลายสายเน้อ 10 นาทีนี่นะ เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นนะฮะ ในช่วงท้ายรายการ วันนี้เป๋นเรื่องสำคัญตี้อู้เถิงเรื่องของก๋านจุออนไลน์ ก๋านหลอกหลายเรื่องตางออนไลน์ ตี้จริงโลกวันนี้เป๋นยุค globalization ยุคข้อมูลข่าวสารนะ ยุคก๋านสื่อสารไร้พรมแดน แต่มันก็ตวยมา มันมีทั้งดีทั้งเสีย ตี้ดีก็คือข้อมูลต่างๆ เนี่ยจะถูกเปิดเผยหื้อคนได้ฮู้ คนจะเข้าเถิงข้อมูลได้ง่าย แต่แหมอย่างนึ่งตี้มันเป๋นโต้ษก็คือว่าหมู่มิจฉาชีพจะใจ๊ช่องทางหมู่เนี้ยเป๋นเครื่องมือในก๋านหาเงินโดยก๋านไปจุคนอื่น ทีนี้เมื่อเป๋นอย่างอี้เนี่ย เฮาจ๋ำเป๋นจะต้องมีความเข้าใจ๋ความฮู้ในก๋านเปลี่ยนไปของโลก มีเทคนิค มีวิธีก๋านในก๋านป้องกั๋นคนเหล่านี้จะมาจุเอาเงินเฮานะ ซึ่งวันนี้ได้บอกเทคนิค บอกวิธีก๋านเหล่านั้นไปแล้วนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าพระอาจารย์ แม่ฟังอยู่ตั้งแต่พิสมัยตั้งแต่นัดมงคลเจ้า โอ้ สาธุ จ๋ำได้นะ สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนเลยเจ้า โอ้ อนุโมทนาบุญ ได้เนาะ จะได้ไปหาพระอาจารย์นะเจ้า เดี๋ยวถ้ามีเวลามาแอ่วหากั๋นแม่ พอดี 24 ก็น่าเอาเนาะพระอาจารย์เนาะ อ๋อ แม่นละ ก็เลยเลื่อนเลยย้ายกั๋นไปหลายอย่าง ต๋อนนี้ยังบ่ได้ฟื้นเตื้อ เพราะว่าตางมันแหลว แต่ก็ปอเข้ามาได้เนาะ อย่างนั้นน่ะ พระอาจารย์ว่าเนาะ สาธุว่ากฐินได้ก็เจ้า กฐินวันตี้ 13 พฤศจิกายนโยมแม่ อ๋อ เจ้า ถ้ามีเวลามาฮ่วมบุญกั๋นเน่อแม่เน่อ เจ้า มีบุญเนาะ ค่อยไปหันแต๊ หันกั๋นตังเฟซ เออ หันกั๋นตังเฟซ ฟังได้แต่เสียง มาปะขอนอันตั๋วแต๊พ่องกั๋นเนาะแม่เนาะ เจ้า เอาไปตี้ 3104 เจ้า โอ้ อนุโมทนาบุญแม่จัดนักตี้บ่ละบ่ลืมกั๋นเน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุแม่ เจริญพรนะ ไหว้สาเจ้า สาธุนะ โยมแม่จากอำเภอห้างฉัตร แฟนประจ๋ำ ฟังประจ๋ำนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ เวลาเหลือประมาณ 12 นาที 12 นาทีนี้ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 โทรเข้ามาแล้วบ่ค่อยติด บ่เป๋นหยัง นั่นแสดงว่ามีคนอื่นโทรเข้ามา ถ้าเฮาโทรมาเรื่อยๆ เรื่อยๆ เรื่อยๆ เนี่ย บ่วางเนี่ย มันจะติด ท่านผู้ฟัง พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญพรคุณโยม อันนี้ของน้องเบี้ยวนะครับ อ๋อ สาธุ จ๋ำได้ สัญญาณชัดเจนดีเนาะ ชัดเจนครับ วัดเจ้าอาวาสครับ โอ้ อนุโมทนาบุญจัดนักตี้ติดต๋ามฮับฟัง วันนี้ปอได้เทคนิคก๋านป้องกั๋นก๋านโดนจุออนไลน์แล้วเนาะ เดี๋ยววันเสาร์นี่ครับ อ๋อ เจริญพร วันเสาร์จะอู้เรื่องผ้าขี้ริ้วรบกวนหน่อย อ๋อ ได้ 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 วันเสาร์ วันเสาร์เนาะ เข้าใจนะครับ วันเสาร์กับวันอังคารหน้าครับ เดี๋ยววันเสาร์ดีกว่า เอาเรื่องผ้าขี้ริ้วมาอู้แหมกำนึ่งเนาะ วันเสาร์นะครับเนาะ ได้ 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 วันเสาร์ตี้จะเถิงเนี่ยนะ ก็มีงานในลำปางนี่พอส่วนนึ่ง และเจียงใหม่ส่วนนึ่ง ไปไปมามาเนาะ อย่างนั้น อ๋อ ต๋อนนี้เนี่ยเปิ้นอันบ่ได้เฮียนละ เพราะว่ามหาเถรสมาคมมีมติบ่หื้อพระเณรไปเฮียนตางโลก เปิ้นก็เลยบ่เฮียน ก็เป๋นตี้น่าเสียดาย เฮียนอยู่สองรุ่น เนี่ย วิชาเฮาเฮียนครบทุกวัน ศาสนานี่ก็น่าจะ ใจ้ แต่ว่าเปิ้นก็เฮียนควบคู่นั่นแหละ ก็คือเฮียนพุทธตวย แล้วก็เฮียนวิชาชีพตวย เพราะว่าอาตมาภาพมองว่า ในอนาคตข้างหน้า แม่น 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 แต่ว่าอันมหาเถรสมาคมเปิ้นก็มี แม่นละ แต่ว่าเปิ้นสั่งมาอย่างอั้น เฮาก็ปฏิบัติต๋ามเหีย แล้วก็เดี๋ยวจะหาลู่ตางต่อไปเนาะโยมเนาะ แม่น แม่น มันจะได้มีอะไรหลายๆ อย่าง คนก็จะต้องฮู้ตันโลก ถ้าฮู้บ่ตันโลกก็จะตกโลก หลงโลก เออ จะได้ขอบคุณกำลังใจท่านใด สุขภาพอนามัยแข็งแรงนะครับ โอ้ อนุโมทนาบุญกับโยมเบี้ยวจัดนักเน่อ ครับผม ธุนะ โยมเบลเป๋นผู้พิการตางสายต๋า ฟังประจ๋ำนะฮะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นตลอด ต้องอนุโมทนาบุญตวย เวลาเหลือแหมประมาณสัก 9 นาที ท่านผู้ฟัง เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ๋อ สาธุ วันนี้สัญญาณเป๋นใดพ่องคุณโยม โอ้ สาธุ วันนี้ได้เนื้อหาสาระเกี่ยวกับเรื่องของก๋านโกงออนไลน์ ปอตี้จะได้เรื่องได้ราวอยู่เนาะโยมเนาะ โอ้ อนุโมทนาบุญกับ แนะนำเทคนิคหน้อยโยม ว่าอย่างใดพ่อง เขาดูแล้วมันเกิดความผิดเนี่ย เขาก็ต้องไปใส่มัน เออ สันนิษฐานไว้ก่อนว่ามันเป๋นของปลอมนี่เนาะ มาจุเอาเงินนี่เนาะ เจ้า สันนิษฐานไว้ก่อน ก็ถ้าเขายังลังเลอยู่ เขาก็ลองซื้อค่าของมันก่อน สักหน่อยนึ่ง ต้องมาเอามาลองใช้ดูเจ้าว่ามันดีก่อน ถ้ามันบ่ดี เขาก็บ่ต้องไปสนใจ เขาก็บ่ต้องไปซื้อละ เขาบ่ควรตี้จะเอาเงินก้อนของเขาตี้เขาไปลงทุนตั้งมันจะอั้น เพราะวันนึ่ง ค่าเขาบ่ สอง เขาบ่ฮู้ว่าเขาจะขายได้ก่อ เพราะว่าสินค้าบางตั๋ว เขาอะอาจจะถูกใจ๋เขา เขาซื้อมาใจ๊ได้ แต่คนอื่นอาจจะบ่มีก๋ำลังซื้อปอ หรือว่าบ่ถูกใจ๋เปิ้น เขาต้องคิดสอง เขาจะต้องฟังหูไว้หูอะ เวลาคนตี้มาขายหื้อเขา ตี้มาแนะนำ เขาต้องเสียเต็ม เอาจ๋นเอาหูตู้เปิ้นน่ะเนาะ เจ้า เต็มร้อย เขาต้องการ ตั้งแต่เท่าใดก็ แต่เขาอะจะต้องชั่งใจ๋ดูว่า ของตั๋วเนี่ย คุณภาพ ต้องเอาคุณภาพเป๋นหลักเจ้า ถ้าคุณภาพเนี่ย นั่นแหละ เขาขายได้ แต่แม้ว่าเขาจะมั่นใจ๋ว่าเขาขายได้ เขาก็จะต้องลองก่อนเจ้า เขาซื้อมาใจ๊ แล้วเขาก็ลองแนะนำคนรอบข้างก่อน ว่าเปิ้นสนใจ๋ก่อ จะต้องค่อยๆ เป๋นค่อยๆ ไปเจ้า แล้วก๋านขายตรงอะ จะต้องค่อยๆ เติบโต เขาต้องสร้างฐานลูกค้าเขาก่อน บ่ใจ้ว่าเขาไปซื้อของมา 200,000 ถ้าเขาขายบ่ได้เงินเขาไป จ๋มอยู่หั้นหมดเลยเนาะ อย่างนั้นน่ะ เจ้า ตรงเนี้ยสำคัญมากเจ้า หลายๆ คนเป๋นอย่างอี้เจ้า ติดกับดักตรงนี้ เพราะว่าอยากรวยเร็ว อยากได้เงินเร็ว ถูกเจ้า มันก็ต้องก้อยเป๋นก้อยไป ตี้ว่าเขาจะได้มาง่ายๆ เขาต้องจ๋ำไว้ตรงนี้ เอาอย่างปลูกข้าวเนี่ยก่ะ กว่าจะได้กิ๋นข้าวเนี่ย ก็เริ่มจากปลูกมาจ๋นมันแก่ ก็จ๋นมันเกี่ยวอะ แต่อย่างอี้เหมือนกั๋น มันก็ต้องเริ่มลองใจ๊ เริ่มขยายไปกำน้อยกำน้อยอะเนาะ อย่างนั้นน่ะ เจ้า สั่งสม ถ้าของมันเนี่ย คนตี้เปิ้นซื้อจากเขาไปครั้งแรกเนี่ย เขาขาย ถ้ามันดี จะมาซื้อกับเขา เปิ้นจะสั่งต่อใจ๊เรื่อยๆ แต่ถ้าเปิ้นซื้อเปิ้นหายไปเลย จะแสดงว่าของมันบ่ตอบโจทย์ ไม่ดีจริงนี่เนาะโยมเนาะ อย่างนั้น ถูกต้องเจ้า โอ้ อนุโมทนาบุญกับคุณโยมคำสุข โยธิน จัดนักตี้วันนี้ได้หื้อความฮู้เพิ่มเติมเรื่องของก๋านขายตรง แล้วก็ในเรื่องของก๋านลงทุนต่างๆ ด้วยเนาะ อย่างนั้น เจ้า สาธุ อนุโมทนา เจ้า สาธุเจ้า สาธุนะ ต้องอนุโมทนาบุญจัดนักกับคุณโยมคำสุข โยธิน ตี้เป๋นแฟนรายการประจ๋ำนะ โทรเข้ามาตลอดนะ แล้วก็วันนี้เนี่ยสำคัญมาก ได้หื้อความฮู้กับท่านผู้ฟังว่า เฮ้ย เฮาต้องซื้อมาใจ๊ก่อนนะ ถ้ามันดีแต๊เนี่ย เฮาค่อยๆ ขยับไปกำน้อยอะ ก๋านเติบโตอะ เปิ้นใจ๊กำว่า จากเล็กสู่ใหญ่ ค่อยไต่ค่อยเดิน บ่ใจ้ฟั่งรวยฟั่งไป ลุบลับลุบลับตวยเปิ้น ท้ายตี้สุด ก็อย่างเนี้ยตี้ว่าเนี่ย เป๋นข่าวเป๋นคราวกั๋นเนี่ย โดนจุโดนหลอกกั๋นไปหมดเลยนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร เจริญพรคุณโยม เจริญพร อ้อ สาธุ คุณโยมฟังจากตางใด อำเภอจอมตอง จังหวัดเจียงใหม่เนาะ สัญญาณเป๋นใดพ่องจอมตองคุณโยม ชัดเจนครับ ชัดเจนครับ โอ้ อนุโมทนาบุญตี้ติดต๋ามรับฟัง คุณโยมแนะนำตั๋วหน้อย โยมเอกครับ โยมเอก โอ้ สาธุ ฟังเมินหรือยังคุณโยม หรือว่าเพิ่งมาฟัง ฟังมาเมินแล้วครับ โอ้ สาธุ ดีใจ๋ ต้องอนุโมทนาบุญกับคุณโยม บ่ละบ่ลืมกั๋น แล้วก็มาทักทายกั๋นในรายก๋านเน่อ รับโทรครับ บ่ใจ๊เลยครับ เออ อย่างน้อยวันนี้โทรเข้ามาหื้อก๋ำลังใจ๋พระอาจ๋ารย์ โอ้ อนุโมทนาบุญกับโยมแต๊ๆ เน่อ ฟังแล้วอดบ่ได้กั๋นเลยนะ คนเฮาอะเนาะ มันจ๋ำเป๋นอะนะ มันต้องฮู้ไว้นะโยมเนาะ ครับ ถ้าบ่ฮู้เนี่ยมันก็ตกเป๋นเหยื่อเปิ้นนะโยมเนาะ อย่างนั้นน่ะ ใช่ครับ ฮู้หน้าบ่ฮู้ใจ๋ตวยนะ ตึงวันนี่นะ ผมก็เลยบ่ถามเลยครับ โทรศัพท์ครับ อันนี้ก็เป๋นวิธีนึ่ง โอ้ ดีละโยม ดีละ ต้องอนุโมทนาบุญกับคุณโยมจั๊ดนักเน่อ โอ้ สาธุ ยินดีเน่อ จะใดก็ต้องโทรมาก่อนเน่อ เผื่อบ่ได้อยู่ เออ สาธุ เจริญพร สาธุ นะ คุณโยมจากจอมตองนะฮะ ฟัง แล้วก็ตี้สำคัญก็คืออดบ่ได้กับเรื่องอย่างเนี้ย ล่าต๋ามล่าเนี่ยบ่ใจ๊โทรศัพท์เลย แล้วเฮาใจ๊รุ่นเก่าก็ได้ ตี้มีอินเทอร์เน็ตอะ อันนั้นอะใจ๊ได้ดีมากนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร นมัสการครับ แฟนพันธุ์แท้ครับ อ้าว สาธุ มาแล้วจากแม่ริมเจียงใหม่เนาะ ครับ โอ้ ท่านเทศน์นี่ดีมากเลยครับ อ้าว ม่วนขนาดเลยครับ เนาะ ได้ประโยชน์หลายนะโยมเนาะ เออ โอ้ เสียงดังฟังชัดเลยครับเนาะ ถ้าจะใดก็จะไปละไปลืมกั๋นเน่อ คุณโยมฟังกั๋นตลอดเน่อ เออ ผมฟังตลอดเลยครับเนาะ โอ้ จัดม่วนครับเนาะ โอ้ อนุโมทนาบุญกับคุณโยมเน่อ ก็เดี๋ยววัดแม่ริมนี่ก็มีกฐินแล้วครับ วันตี้ 20 นี่ครับ อ๋อ วัดอะหยังคุณโยม วัดอะหยัง วัดแม่ริมครับ อ๋อ วัดแม่ริม อยู่ตี้อำเภอแม่ริมเลยเนาะ ครับ อยู่ มีกฐินแล้วครับ วันอาทิตย์นี้ครับ วันตี้ 20 ตี้จะเถิงนี้เนาะ ครับ ครับ ท่านผู้ฟังท่านใดอยู่ใก้แถวนั้นก็ไปฮ่วมบุญกั๋นเน่อ นะ น่ากะไปเลยครับเนาะ มาแฟนพันธุ์แท้นี่จะต้อนรับเลยเนาะ สาธุ อนุโมทนาบุญคุณโยมตี้มาบอกบุญกั๋นเน่อ นะ โยมให้กำลังใจท่านนะครับ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา ครับ สาธุ ครับ อันแม่ริมนะ วัดแม่ริมจะมีกฐินวันตี้ 20 นะ ท่านไหนอยู่ใก้ก็ไปร่วมทำบุญกั๋น เหลือเวลาแหม 1 นาที ท่านผู้ฟังได้แหมสายเดียว โทรเข้ามาเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรื่องนี้เป๋นเรื่องสำคัญท่านผู้ฟัง เรื่องโกงออนไลน์เนี่ย ถ้าเฮาฮู้บ่ตันเนี่ย เฮาก็จะเป๋นเหยื่อถูกโกง แต่ว่าเป๋นเหยื่อถูกโกงแล้วก็จะไปอาย ต้องมาเปิดเผย ต้องมาบอกเล่าหื้อโยมตังหลายได้ฟังกั๋นตวย ปี้น้องเฮาตวย แล้ววันนี้ต้องอนุโมทนาบุญกับคุณโยมคำสุข โยธิน และก็แหมสายนึ่งตี้อยู่จอมตองป้อจ๋ายนะ ตี้โทรมาอู้เถิงเรื่องนี้ สำคัญมากนะฮะ ถ้าเฮาบ่ฮู้ตันมันเนี่ย เฮาก็จะโดนจุโดนหลอก เพราะว่าโลกวันนี้เป๋นยุคข้อมูลข่าวสาร เป๋นยุคของอินเทอร์เน็ตนะฮะ พอดีมีสายโทรเข้ามาสายนึ่ง ขอสายนี้เป๋นสายสุดท้ายก็แล้วกั๋นนะฮะ เจริญพร สาธุ โยมแม่โทรมาจากตางใด ลำปางนี่แหละ อ๋อ สาธุ จ๋ำได้โยมแม่ สัญญาณเป๋นใดพ่องแม่วันนี้ เจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังเน่อแม่เน่อ วันนี้สายสุดท้ายพอดี ฮิมจะบ่ตันแล้วเน่อ เอา สาธุ วันตี้ 13 จะไปลืมเน่อแม่เน่อ โอ้ สาธุ มากิ๋นมาตานตวยกั๋น อนุโมทนาบุญกับแม่จัดหนักเน่อ สาธุ เจริญพร นะ แม่ศรีนวลนะฮะ บอกว่าวันตี้ 13 พฤศจิกายน งานกฐินก็จะมา เอาละ ท่านผู้ฟัง วันนี้รายการธรรมาภิวัฒน์หมดเวลาแล้วนะฮะ เฮาจะปะกั๋นแหมใหม่เน่อ ทุกวันอังคารตี 5 เถิง 7 โมงเจ๊า วันเสาร์ 8 โมงถึง 9 โมงนะ วันนี้ต้องกราบขอบพระคุณครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป อนุโมทนาบุญกับเจ้าของคลื่นเจ้าของสถานีตี้ฮับสัญญาณเอาไปออกอากาศส่งกระจายเสียงหื้อญาติโยมทั้งหลายได้ติดต๋ามฮับฟัง อนุโมทนาบุญกับทุกเสียงทุกสายตี้โทรเข้ามา ต้องขอสุมาอภัยกับโยมตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสายนะ แล้วตี้สำคัญตี้สุดต้องอนุโมทนาอย่างยิ่งกับท่านผู้ฟังทุกคนทุกท่านตี้ติดต๋ามฮับฟัง วันนี้ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาสุทธีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร